มาเลยเอาเรื่องโลดเด้ เอาแล้วนะ มักเลย คือนักมวย มาต้องมีเรื่อง อยากให้มันเห็นภาพนะ ได้เห็นภาพคักๆ นะ สาวนอนเว็น โอ้ คือแหละ อยู่เฮือนป้าจิวอะ อยู่อะ บ่ มีแต่เมีย บ่ดีนะ มีแต่เมีย บ่สบายคือกันละ งามงามงามพี่น้องเอ้ย เมีย โอ้ ไปกันสั่นกันเว้ย โอ้ โดย สบายดี ไปเถอะพี่ กันนี่แกดิ เอ้า เฮ็ดจังได๋ หักวานนี่เด้ อ้ายถิ่มลงเซเลยเด้ โอ้ ใช้รถคือบ่เห็นขี่รถมาเดี๋ยวนี้ เขาเจ้าตันหัว เขาเจ้าเฮ็ดอันตันหัวไว้หั่นนะ ตันหัวอยู่ไส อยู่ในบ้าน มันออกบ่ได้ อีกอย่างมันก็ ในอันนั้นมันเป็นขี้ตม ทางเพื่อนอันนั้นนะ น้อย สาวโม่หั่นนะ เหตุผลมันคือหน่อยแท้ เอาเลยก็เอาเลย เอาเลย ยังอยู่ติ ยัง มื้อนั้นบ่ตามมื้อนะ แล้วก็เขาบอกว่าอยู่ ฮะ มานี้ ยังมานี้ ไหน เอาตัวนี้ กำลังเป็นกระแสอยู่เด้ เดี๋ยวนี้ขายเฮือนขายซานขายดินขายดอนน่ะ ไปขายบ่ได้เด้เฮ้ย ว่ายังอยู่ เนาะ เช้านี้ฮักกะล่างอยู่เช้านี้ ทรัพย์สิน เออ ใช่ แต่ว่าตัวโชว์คลิปให้กันเบิ่งเอา เอาลืม เช้านี้ฮักกะล่าง เอาลืม ทรัพย์สินเพิ่นซื้อให้บ่ได้เด้น้อย บ่ มื้อหน้าเพิ่นขายหัวเขาขี่มาให้เบิ่ง เออ หลายคนก็อาจสิถามว่าคือบ่เห็นขี่รถเนาะ แต่ดนน่ะเด้ มันก็แห้งเลยเด้ 2 ล้าน 3 ล้าน เท่าไหร่บิ 5,000 ปึ๊บปั๊บปึ๊บปั๊บ โอ้ย ใครอยู่ทางแห้งอยู่ มา พี่น้องมาโผล่อยู่เฮือนน้องสาวหล่าพี่ได้บัดนี่ เฮือนน้องน้อยคอยทางเฮา เป็นได้ใดบ่ได้มาแต่ดนเลย กระเบื้องเป็นได้ใดแล้วหรือบ่ โอ้ พี่น้อง พี่น้อง มื้อนั้นมื้อนี้อยู่บ่ลี่ก็ว่าสิมาก็บ่ได้มา สวัสดีเด้อพี่น้องเด้อ มื้อนี้ก็มีโอกาสเดินทางขึ้นมาเบิ่งงานอยู่เฮือนน้องน้อยก่อน พอดีกับช่างลาวส่งมาหา ลาวก็ว่าอยากเบิกเงินค่าช่างแหน่ บ่มีเงินแล้วว่าซั่น ถึงบ่ลี่สิบ่ได้มาก็บ่ลี่ประสานงานหาตลอดพี่น้อง เพราะว่ามีเฟซช่างลาว แล้วก็น้องต้าเพิ่นก็มาประจำ ขาดหยังก็บ่ลี่สั่งมาให้ สั่งมาให้ เพราะว่าร้านค้าก็อยู่ใกล้ๆ นี่หั้นนะ สั่งมาตลอด แล้วก็โอนเงินให้ แล้วก็จดบิลไว้พี่น้องเนาะ ก็เรื่องงานการนี่ก็บ่ได้ปะบ่ได้ถิ่ม มีแต่เฮาเบิ่งตลอด แค่ว่าบ่ได้มาเบิ่งนำตัวจริงซื่อๆ ดนๆ มาเทื่อก็มา พี่น้องมีโอกาสก็มาปะ มื้อนี้ก็มากับอัน สบายดีเด้อ ลูกชาย ลูกชายคือเก่าพี่น้องเนาะ โอ้ หล่อเนาะ มีนาฬิกงนาฬิกาค่ะนี่ หล่อได้พอ โอ้ยเนาะ พี่น้องเอ้ย เมื่อยเด้ ผ้าใส่โมงก็ใส่นำ เว้ย ไหวแล้วแบบนี้ ไปไป รถไผนี่ ปล่อยดิ ไปเจอเลย คนแรกเหรอ เขาสิเบิ้ลรถเพิ่น โอ้ สิแล้วแหละ เออ โอ้ งามเว้ย สีขาวสว่างกระจ่างใส เออ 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 มาดีแล้วพ่อช่างเด้อ ฮอดใสแล้ว มาดี เออ มีแต่เก็บอันนี้เก็บงานแนว ยังค้างพนักคนนั่นแหละ มาค้างพนักก็สร้างติ๊กแล้ว งามเนาะ พนักตัวได้เฮ้ย รอบันดังบันนิ่งดีกว่า นี่นะ หานี่ นักก่อน โจรลงมาลุมพี่นะ มาเลย มาเลย เอาเรื่องหน่อยเด้ เอาแล้วนะ มักเลย คือนักมวย มาต้องมีเรื่อง อยากให้มันเห็นภาพนะ ได้เห็นภาพคักๆ นะ ติดกะโหลเลย มัน เป็นไม้ยาแนว โทร ยาแนว เป็นสาเบิดเลยว่า ยาแนวเบิดเลย เออ ซื้อสองถุง ซื้อตู้เย็น ก็เบิดเท่านี้แหละเฮือน พี่น้องเอ้ยเนาะ มันก็งามนำติดกะโหลนี่แหละ เหลื่อมมากๆ ย่านแต่แนวเดียวหั่นแหละ ย่านแต่ผู้ถูผู้ล้างหั่นแหละ แต่ละมื้อนะมัน บ่ว่าติ เฮือนผู้สาวอยู่ ว่านี่แหละ เปื้อนปานนั้นบ่ ตามมื้อมานั่งนี่เลยเว้ย ผู้สาว ผู้สาวนอนเว็นพะเฮงแล้วเนาะเฮ้ยเนาะ เราบ่ได้เด้อบ่มี สาวนอนเว็น โอ้ คือแหละ อยู่เฮือนป้าจะว่าอยู่ไง บ่ มีแต่เมีย บ่ดีแล้วมีแต่เมีย อยากเห็นก็คักหั้นนะ โอ้ งามเว้ย เจ้ามักสีใด ขาวอ้ายนะ มันสว่างดีเนาะ แม่น ส่วนตัวนะ ง่ายได้เลย ก็แม่น แต่ว่าส่วนตัวอีหลีนะมักขาว ขาวดำ บ่แล้วแต่นะ คันดำก็ดำไปเลย ดำเงา ดำเงาๆ ก็มักคือกัน แต่ว่าสมมุติว่าเป็นกะโหลกะ โอ้ เบิดเท่านี้แล้วเฮือน ค่ะๆๆ นั่งกิน กลายมาเป็นเฮือนช่างผู้เฮ็ดให้หมู่เลย เห็นเกาหลี เห็นบ่บางอย่างอยู่ เฮ็ดมาหลายหลังเลยเนาะ อยู่ เฮ็ดให้หมู่หลายหลังเลย เฮือนตัวเองก็ยังคือเก่า มีลูกน้องนั่นไปก่อให้ไปก่อรถไปวะ แข็งได้สบาย นอนอยู่ อายคนถืออีกอย่างบ่สบายคือกันละ งามงามงามพี่น้องเอ้ย มีหยัง โอ้ย ไปกันสั่นกัน เว้ย โอ้ โดย สบายดี ไว้เจ้าพี่กันนี่แกนี่ เอ้า เฮ็ดจังได๋ หักวานนี่เด้ อ้ายถิ่มลงเซเด้เด้ โอ้ ไปเซบั้งไฟพุ่นบ่ เออ เรียบร้อย เอ้ย นี่นี่ ความไปครัวเบิ่งนั้นบ่ บ่ตะ อ่ะ ความครัวบ่ ความครัว ก็ เอ้ย ความเลยเนาะ บี้เนาะ โดย มันไปสายนั้นมันความแหละ ตามผู้สั่ง โอ้ เออ ก็ได้คือกันแล้วเนาะเนาะ เอาเป็นหยังประหยัดอีก เออ นี่แล้ว มันก็เป็นสไตล์อีกพี่น้องเนาะ เฮ็ดได้ซะ แต่ว่าถ้าถือไปในเมืองในนาก็จะเก่งๆอยู่เด้ โอ้ เมื่อวานนี่นั่นเด้อ ใครเนี่ยแต่มือถือบ่หล่นลงรถ มื้อนี้กันบ่ ฮะ มื้อนี้กันบ่ ใช่ บ่ อันแต่ว่าเฮาน่ะขับรถเด้ รถน่ะ เอาขึ้นมาสิแล้วหักปึ๊บรถสินะ บัดนี้ไปถ่ายอยู่นำมัน เฮืออยู่น้ำบัดนี้ ยกนี่แหละ พอทบปะหนาวมา โอ้ย ดีแต่บ่หล่นลงนะ ดีลงเช็คด้วยบัด พาพ่อช่างขึ้นไปตัดกระเบื้อง ผมว่าอยู่เฮือนสาวต้า โอ้ ไปตัดอยู่พุ้น เออ เพิ่นว่าเพิ่นสิเมือเลย เฮ้ย บ่เมือนะวะ หน่อยเดียวนึง พากันไปตัดอยู่ นี่ห้องผู้สาวอันนี้ เออ ปูกะโหลเลยมันอันนั้นขึ้นเนาะ แม่ มันงามขึ้น โอ้ พี่น้อง ครับ เบิดเท่านี้แหละ เบิดเท่านี้แหละ แม่ เฮือนซาน เดี๋ยวสิได้เท่านี้เนาะ เอาส่ำใดอีกชีวิต ครับแล้ว ตาแม่นบ่ มานี่เฮ้ย คือมันเป็นแบบไหน สักหลอกเสร็จเลย เจ้ามีบ่ พาวเวอร์แบงค์ มี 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 แบตเบิดบ่ อยู่หน้ารถแล้ว ไปเอารถแล้ว ขอถ่ายแบตก่อนเด้อ โอเค โอเค นะ โอเค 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 เอ็มจะลักเงินกันได้ มีบ่ โอ้ ก็มีอยู่ เฮ้ย โอ้ย จั่งใดคันเว้าเลย จริงจังเลย ใช่รถคือบ่เห็นขี่รถมาเดี๋ยวนี้ พระเจ้าตันหัว พระเจ้าเฮ็ดอันตันหัวไว้หั่นนะ ตันหัวอยู่ไส อยู่ในบ้าน ให้มันออกบ่ได้ อีกอย่างมันก็ ในอันนั้นมันเป็นขี้ตม ทางเพื่อนอันนั้นนะ น้อย สาวโม่หั่นนะ เหตุผลมันคือหน่อยแท้ เอาเลยตัว เอาเลย เอาเลย ยังอยู่ติ ยัง มื้อนั้นบ่าวต้าเมือนะ แล้วก็เขาบอกว่าอยู่ ฮะ เอามานี้ ยังมานี้ ไหน เอาตัวนี้ กำลังเป็นกระแสอยู่เด้ เดี๋ยวนี้ขายเฮือนขายซานขายดินขายดอนน่ะ ไปขายบ่ได้เด้เฮ้ย ว่ายังอยู่ เนาะ เช้านี้ฮักกะล่างอยู่เช้านี้ ทรัพย์สิน เออ ใช่ แต่ว่าตัวโชว์คลิปให้กันเบิ่งเอา เอาลืม เช้านี้ฮักกะล่าง เฮาลืม ทรัพย์สินเพิ่นซื้อให้บ่ได้เด้น้อย บ่ มื้อหน้าเพิ่นขายหัวให้ขี่มาให้เบิ่ง เออ หลายคนก็อาจสิถามว่า คือบ่เห็นขี่รถเนาะ แต่ดนน่ะเด้ มันก็แห้งเลยเด้ ยุ บ่แห้งวะ อาจารย์ยังอัดหัว อันนี้เฮาบ่ได้ตั๋ว อัดหัวอยู่ไส มันเฮือนเจ้าเองบ่แม่นบ่ ถามว่าตาเนี่ยมัน เหตุผลมันขึ้นหน่อยแท้เลยบ่ อ้ายนั่นไปส่งเจ้าตั้งแต่อยู่หั่นซื่อ แต่ก็จะขายบ่ขายก็บ่จัก บ่ได้ขาย เฮ้ย เดี๋ยว เจ้าว่าอัดหัวก็อัดหัวนำ แต่ว่าก็บ่ส่งสิขาย บ่ มื้อนี้ให้ถ่ายคลิปให้เบิ่ง เออ ถ่ายให้เบิ่งนี่เด้อ มื้อแลงเด้อ โดย โดย มันเฮาบ่ได้ขาย มันแปลกๆเว้ย โน่ ทางก็จนแห้งเลย บ่ เขาเจ้าอัดหัวดี แม่ หยอกพี่น้อง หยอกน้องเพิ่น ต่างหยอกต่างเว้าอีหลีนี่แหละ คือบ่เห็นขาย คือบ่เห็น ขอโทษ คือบ่เห็นขี่แต่เฮิงหั้นนะ กับอีกอย่างช่วงหนึ่งมันกับฝนรินก็แม่นอยู่ดอก ทางยากแฮง แต่ว่านี่ก็ฝนบ่ได้ตกหลายมื้อเลยนะ คือบ่เห็นขี่มาซะดอก เฮือนน่ะ มัน เขาเจ้าสิตันทาง เขาเจ้าสิตันออก เพราะว่าทางอัน ทางใหญ่นะ รถจักรเขาเจ้าสิเที่ยวบ่ได้ แล้วบัดนี้เขาเจ้าสิเข้าไปทางกลางบ้านหั้นนะ เขาเจ้าเที่ยวเลย ดินเฮือนเขาเจ้า เขาเจ้าบ่อยากให้เที่ยว มันเป็นขี้ตม แล้วเขาเจ้าอัดไว้ซะก่อน เฮาบ่ได้ตั๋ว อยู่มาแป๊บเดียว บ่ปานนั้นติ รถจักรซื่อๆเนาะ อ๋อ ก็เพิ่นตันเด้ เพิ่นตัน เพิ่นจงไว้แต่ทางเที่ยว ขยี้ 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 บ่ อีหลี เอาแต่ตั๋วอันนี้ แล้วแรงให้ถ่ายคลิป คันขายเจ้าระวังรถนะ สิประจานเจ้า บัดทีบรถมื้อนี้ เฮาบ่ขาย รับรองเชื่อเฮาโลด เฮาบ่ได้ขาย เออ คันแม่เจ็บเป็น บ่มีเงินผ่าตัด จั่งใดแม่ก็บ่ไหวนี่ เออ บ่ว่าตัวน่ะ อ้ายบ่ติ โดย ขายไปเฮ็ดแนวมันบ่แม่น บ่ได้เด้ คันสมมุติว่านะ โดย เออ บ่ บ่ได้ขาย เฮาอันนี้ เฮาบ่ได้ขาย จักหน่อยเฮ็ดเฮือนแล้วประกาศขายเฮือนจักหน่อยเบิ่งโลดเลย กำลังกระแส กำลังกระแส 450,000 450,000 กำลังมาแฮงได้เดี๋ยวนี้น่ะ โอ้ อย่าเฮ็ด 400,000 บาทนี่ กำลังเป็นกระแสกันอยู่ มันสิได้ ดินของเนี่ย โอ้ ได้อยู่ มันก็ได้ เจ้าก็ดินเจ้าพร้อมเนาะ ได้ ตัวนี้ได้ มันแค่ทางยางเด้ อย่าน้อย คิดไว้แล้วเด้ คิดไว้แล้ว เอ๊ะ เริ่มมีแนวทางแล้วเพิ่นว่าเด้ เออ บ่ได้เกิดแท้ๆเจ้า คันเจ้าขาย อ้ายสิเฮ็ดเจ้าเล่นงานเต็มที่แล้วนะ เฮาก็พูดหนีไปไกลๆนะ หนีไปไกลๆเฮาก็ ทุกสื่อทุกช่องอ้ายสิเฮ็ดเต็มที่แล้ว เอาแบบ ต้องไปศัลยกรรมหน้าใหม่ได้ถึงรอด เอาแบบบ่ได้เกิดเลยนะ เฮาก็ไปอันศัลยกรรมหน้าใหม่ เปลี่ยนหน้า เปลี่ยนแบบรูปร่างใหม่เลย 400,000 นี่แสดงว่าเบิดเนาะ บ่ได้หยังเลย ได้หน้าใหม่ แม่นละ 400,000 บาท ผู้ได้ไปอันเปลี่ยนหน้า ไปเฮ็ดดัง ไปเฮ็ดตา เว้าพื้นเรื่องการให้นี่กะ คือรถอันนี้กะบ่ได้ต่างเว้าหยอกน้องเพิ่น กะเพิ่นให้แล้วเด้ ให้แล้วก็คือให้หั้นน่ะ เพิ่นก็บ่ได้ว่าสิเอาคืนหรอก แต่ว่าความหมายเฮา มันเป็น คุณค่า เออ มันเป็นคุณค่าแหละ เพิ่นเอาให้แล้วเฮาขายแบบ มันมุมมองมันก็สิอีกแบบหนึ่งหั้นน่ะ โดย คือยกตัวอย่างเฮือนนี่คือกัน เพิ่นก็บ่ได้มาเจ้ากี้เจ้าการ เพิ่นให้แล้วเด้ ให้ก็คือให้ เพิ่นทำบุญก็คือทำบุญหั้นน่ะ โดย แต่ว่าบัดมุมมองสังคมเบิ่งบาดนี่ เพิ่นเบิ่งเฮาอยู่ ถ้าเฮาเฮ็ดแบบนั้นนี่ ป๊าดทิโท แม่นเลย มันคือหยังหั้นนะ และเฮาก็ต้องให้เหตุผลให้ได้ว่า เฮาขายเฮ็ดหยัง มีเหตุผลหยัง โดย พ่อแม่สิผ่าตัด มีเรื่องจำเป็น เป็นเรื่องคอขาดบาดตายบ่ อันนั้นก็ เขาเจ้าก็อาจสิให้อภัยได้นะ โดย ตอนนั้นนะ ขายไปหลิ้นไปเที่ยว ป๊าด เบิดเลยหน่อย สมมุติว่านะ 400,000 450,000 นี่การคิด โอ้ เออ นี่ก็ทำเลทองพร้อมได้นี่ ทำเลหม่องเฮือนพักอาศัย เฮือนน้องน้อยนี่ โดย แต่ว่าทำเลค้าขายก็พอได้อยู่ แต่ว่าก็บ่แม่น มันก็บ่แม่นทางหลักปานใด ทางคนเที่ยวก็บ่หลาย ทางไปบ้านนอกคอกนาเฮาก็พอได้อยู่ ขายเผอเล็กๆน้อยๆ ขายจ้ำเอ็น ขายลูกชิ้นย่าง อย่างนี้ยับไปหั่นเนาะ โดย ได้อยู่ ได้อยู่ ได้อยู่หน่อย งามเนาะ ห้องงามเนาะ โดย งาม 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 เออ งาม งาม ไผว่าบ่งาม อ้ายมาเบิ่งคือว่าเหลื่อมอำมับอยู่ เป็นจั่งใด เห็นอยู่เจ้าพากันเคาะมันแค่อึกกระทึก บ่มีแนวเฮ็ดบ่ คือเป็นจั่งใด ฮะ คือพากันเคาะคึกคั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 กอยู่ ก็แต่ก่อนนี่ แต่ก่อน เออ เดี๋ยวนี้งามแล้ว เดี๋ยวนี้งามเลยเดี๋ยวนี้ โดยเพิ่น นี่เปลี่ยนคำเว้าเลย เออ แล้วพอแล้ว บ่อยากเว้าหลาย นี่งามแหละ งาม งาม นี่ก็งาม โดย แต่มันสิบ่เหลือบ่นี่กะโลนี่ เห็นดิ เฮาก็เบิ่ง กำลังเบิ่งอยู่ เห็นบ่ กำลังเป็นกระแส 450,000 กำลังมาแฮงเลยพี่ เห็นบ่ ยอมแล้ว นี่แม่เรายังเบิ่งเลย โอ้ ยัง เบิ่ง โทรศัพท์อยู่ เบิ่งหยังตู้ เบิ่งหยังตู้ เบิ่งหยัง เบิ่งหยัง เบิ่งเขาว่าจะเอาขายหื้อนี่เด้ ธรรมดา เบิ่งในท่าจับโทรศัพท์ ไปท่าได้ก็ท่าอ่ะ ยืนในท่านี่ก็ท่านี่ เออ อ่ะก็ท่า เออ กำลังมาแฮงเด้นี่นะ เออ เออ ฮู้ก็ฮู้ เอา ทั้งหมดทั้งสี่นี่ส่ำใดเลย เจ้าเฮ็ด 450,000 เป็นเบิ่งทำเล นี่เท่าไหร่ ได้ขาย บ่ขายเจ้าคือเว้า ว้าย ผู้หันเจ้าใช้เฮาส่วนดิน ส่วนนั้นนี่ เฮามาซอยเจ้าได้ ซอย ซอยแหละลูกเอ้ย มาซอยได้ให้ส่วนดินส่วนหยังซอยอยู่ เอาก็ซ่อน คนเฒ่าเลยตา คนเฒ่า คนเฒ่าเลย ยุ่งแม่น หัวใจวายไปให้อีกแล้ว โอ้ เวียนได้อีกแล้วจะหน่อยนะ ถามด่วน พดดินกะ คันเจ้านั่น โอ้ย แม่บุญเอ้ย ฟัง เราให้เหตุผลมาพดลิ้นเนาะ มันแม่นบ่ให้พดลิ้นเนาะ คันผู้ซื้อนี่ก็ขาย คำเว้า ว่าจ๋าเจ้าเว้าออกไปเด้ แม่น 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 มันเป็นหลักฐานแล้ว หลักฐานมัด เป็นหลักฐานชั้นดีแล้วเนี่ยนะ เออ เจ้าบ่ได้วงเล็บว่าข่อยพดลิ้นเด้อ ขายลิ้น คันพดลิ้นสิพดเฮ็ดหยัง พดแหละ มัน คันเฮาโพสต์ลิ้น เฮาต้องโพสต์อวด โพสต์หยังว่า โอ้ เฮือนข่อยงามนั่นโน่นนี่ แม่น แต่นี่ลงไปตรงๆเลยว่าประกาศขาย ราคา ลงราคาพร้อมเลย ตัวก็สิโพสต์ลิ้นบ่ ขายบ้านยังไม่เสร็จ ใครจะมาดำเนินการต่อ 400,000 400,000 500,000 แล้วเถอะ เบิ่งแน่ เบิ่งแน่ เบิ่งไว้ได้ผู้ เบิ่งให้หน้าพร้อมนี่ เบิ่งทรงนี่ บ่ขายดอก มูลแฮงมีน้อยบ่หลาย บ่ได้แล้ว แล้วนี่เฮ็ด ทางไอ้นี่เฮ็ดใบอายัดไว้เลย ต่ำเลย ใบอายัด บ่เฮ็ดแหละ ทรัพย์สินไผมันเนาะ ก็สุดแล้วแต่ สุดแล้วแต่ใจ เฮาก็บ่ได้มีสิทธิ์หยังหรอก แค่เว้า ก็มันเป็นคุณค่าทางใจ คือเว้ากันนั่นแหละ คนให้แล้วเด้ สมมุติว่าบอลลี่ซื้อหยังจักอย่างให้น้องบี้สินะ คันว่าน้องบี้ขายก็สุดแล้วแต่น้องเฮาให้เลยเด้ มันก็บ่ได้มีหยัง แต่ว่ามันเป็นคุณค่าหยังจักอย่างหนึ่งหั้นนะ เออ มันก็ คุณค่าทางใจ เฮาสิเอาไปจำบ่ จำใจ บ่ขายเด้อจำ แก่เด้ ห้ามขาย มีสิทธิ์อยู่แต่ห้ามขาย เพราะว่าคลิปนี้คลิปสุดท้าย และคลิปหน้า คลิปต่อไป คลิปต่อไปแหละอย่า กำลังเดือด กำลังเดือด โพสต์คลิปเว้าเรื่องเฮา เออ ข้อยก็บ่ได้อยากเว้าดอกนี่ ข้อยบ่ได้เว้าเจ้า ผู้นี้ขายบ้าน ผู้นี้ขายรถนี่ บ่แม่น รถยังอยู่บ่รถน่ะ อยู่ไสรถน่ะ อยู่ไสรถ รถจักรน่ะ เสียงอ่อนแท้บัดนี้ ตู้ก็ได้บัดนี้ บอกว่าไล่ว่ายังเหลือแต่เสื้อ อยู่เฮือนบ่ ป้าเฮือนบ่ โดย ยังเหลือแต่เสื้อ บอกว่าไล่ ออกบ่ได้ เขายังตันฮั้วเด้อลูก ยังคาฮั้วอยู่ โดย ฮั้วคั่นกลางเด้ หมุนแล้วนะ เฮายังหมุนเลย หมุนฮั้วไผเจ้าน่ะ หมุนฮั้ว เจ้าไปหมุนฮั้วไผ ฮั้วน้องโบ หมุนเรื่อยอยู่นะ เบิ่งทรงเบิ่งคนนี่ ไปหมุนฮั้วเสือได้บ่ลูก เอ้ย เดือด เดือด เบิ่งแล้วก็ โอ้ จิตใจบ่โอเคปานใด เบิ่งคลิปแนวนี้ บ่มักดราม่าเนาะ ตั้งแต่ช่วงไอ้เตียงกับปะทะกับผู้นั้นแหละ บ่อยากเบิ่งเลย มีแต่แบบ มีแต่ แม่น มีแต่แนวบ่ดีนะ มีแต่แนวบ่ดี บ่ได้ยอมพร้อมเด้ ใช่ครับเนาะ แม่น บ่ได้ยอมพร้อม ผู้นั้นก็บ่ยอม เจ้าของบ้านก็บ่ได้ยอมพร้อมนะ แต่ว่าตัวไอ้เตียงไปคุยเนี่ยยังยอมเด้นะ บ่าวๆนั่นเพิ่นน่ะ อันนี้บ่ยอมเลย จักแล้วเหิงไปพุ้น เออ กับผู้หญิงเด้ อย่างกับวัยรุ่น วัยรุ่นกับผู้หญิงต่อผู้หญิงแม่นนี่ ผู้หญิงต่อผู้หญิง เออ คันแบบชุมเฮาไปหลายๆเนี่ย จักแล้ว ก็จังหวะ อันนี้แหละ เฮากับเจ้าเอง เฮายังยอมเจ้าเด้ กุ๊กกุ๊กกุ๊ก เฮาก็ตบลิ้นตบอีหยังเด้ ตบไม่เท่าบ่น่ะ ให้ดีเลย เออ ระบายความในใจ ให้เอาส่วนหยังส่วนหยังเมื่อยเนาะ งามโซเดียมเลย เออ อาจจะฮู้บ่แต่ทีแรกไปก่อนนะ ข่าวดังอีหลีเนาะ แต่เราบ่เคยเบิ่ง เรายังอยากเบิ่งเนาะ มันเป็นเรื่องดราม่า ไผก็เห็น เพราะว่า เป็นเรื่องบ่ดี มันก็ตามบ่าวโซออกมาเนี่ยแหละ เออ อันนี้ข่อยบ่ได้ เคยได้ยินสองเทื่อเลย เทื่อน้องเพิ่น เทื่อนี้คือสิเห็น บ่ฮู้ว่าน้องเพิ่นขายแล้วสิไปอยู่ไสบัดนี้เนาะ งงคือกัน ไปอยู่ไสหน่อย เฮ็ดกระต๊อบ ซื้ออยู่ในหั้น กระต๊อบ เพื่อว่าบ่ให้เจ้าขาย ล่าเศรษฐีพุ้นแหละ ซื้อกันบ่ เขาก็ติดป้ายไว้ เพิ่นดึงมาจาก นี่เดี๋ยวข่อยเอาไป จากเหวเนาะ เออ จากหลุมจากเหวแล้วเพิ่นยังสิกลับลงไปอยู่อีก ยอมเพื่อนเลย เออ ข่อยบ่ได้ว่าแจ้งความเจ้า เอาไปแจ้งใบตาดิน ไปแจ้งใบตาดินครับ สิไปฟังพ่อเฒ่า เออ เฮาบ่ได้ว่า ระวังเจ้า ปั้นกระโพงออกมาเด้อ ปั้นเยอะเว้ย คุณตาเขียวมาหาว่า คุณตาเจ้าเป็นหยังมาเฒ่าอะไรเนาะ ขีดชื่อน้องเขาออก แต่ก็บอกว่าเอาแต่ชื่อเฮา แต่ก็ว่าเจ้าได้ยินแล้วว่า แต่บ่ฮู้ว่าตอนซื้อนี่เขาเจ้าคุยกันแบบใด ให้แบบใด เออ จักให้แบบใด แต่ว่าส่วนหลายเฮาก็ เพิ่นก็ห้ามขายนั่นแหละ แต่ว่าด้วยหลักแล้วนี่ หลักการให้นี่ ให้แล้วก็คือให้หั้นนะ ให้แล้วบ่มีสิทธิ์เอาคืนนั่นนะ แต่ว่าเรื่องมันเรื่องน้ำจิตน้ำใจ คือเว้ากันนะ เรื่องคุณค่าทางใจนะ จากถ้าที่ได้อ่านเบิ่งในใบตาดินนี่เด้อ นอกจากว่าเจ้าเขียนอายัดไว้เรียบร้อยแล้วก็แม่น เออ แม่น เพราะว่าเฮาได้มอบให้เด้ เฮาได้เป็นกรรมสิทธิ์ของเฮาเด้ ห้ามทวงคืนใดๆทั้งสิ้นใด อ่านเบิ่งดีๆ แม่นใบตาดินนี่ ห้ามทวงคืนหรือว่านู่นนี่นั่นนะ เพราะว่าเจ้าแปะโป้ยินยอม แม่น แม่น แต่ว่าลงท้ายเขียนไว้ว่า เออ ให้มีสิทธิ์อยู่ มีสิทธิ์ใช้ แต่ว่าห้ามขาย ห้ามนู่นนี่นั่นน่ะ แม่น มี ได้แล้ว ได้แล้ว พอซะ พอซะ ปิดซะ ก็ได้ว่าเฮือนน่ะสร้างเฮาอยู่ มันจบแล้ว มันเดือดเพราะ ยังประเด็นโตบัดประเด็นรถโต อย่าลืมส่งรูปมาให้กันเบิ่งเด้อ เฮาสิส่ง เฮาสิถ่ายรูป สามมื้อแล้ว เออ ว่าสิถ่ายวิดีโอให้เฮานี่ โตตายแท้ได้หน่อยเอ้ย กันสิเฮ็ดโตจะหน่อยนี่ บ่ เฮาก็ เอาเที่ยงคืนวะ บ่ เฮาก็ไปอยู่ไทย เฮาไปเปลี่ยนโฉมหน้าใหม่ ยังบ่ยอมเด้ แหม ย่านไปแล้ว ย่านไปแล้ว ไปขาย 10 ล้านนี่บ่จักไงเบิ่งทรงนี่ ย่านแล้ว ย่านแล้ว ย่านไปแท้ๆเลย ไปอยู่ไทยเฮาก็บัดนี้ เฮือนเฮาก็ไปให้แม่เฮาตอนนี้ก็ โอ้ ยอดแขนเสืออีกดิ แต่ว่าจะไปใช้ชื่อนั่นครั้งนี้ติอยู่นั่นนะ เจ้าบ่เป็นคนไปใส่ให้ เออ มื้ออื่นเอาเอกสารมาพร้อมเด้อ โดย เออ อย่างเรียบร้อยมา ยืนยันเด้อ ปืนเอามาเอ้ย เออ บ่ได้ บ่นะ จะขี่ให้ขี่รถมาโลดนะเดี๋ยวนี้ โอ้ย ไปมาหัวแล้วบ่นะ มาหัว คำบอกขอเรา เอา จะเอาไปไว้เฮือนไผรถ เฮือนนั่น แต่ว่าเพิ่นตันทางเด้ แบบว่ามันเป็นกลางบ้าน แต่ว่าดินน่ะมันเป็นดินเพิ่นนะ แต่เพิ่นตัน เอ้า แล้วเจ้าสิออกทางใด สิเข้าทางใด เออ มันจะว่าบ่ว่าแล้ว จะเป็นเอ็นอุ่น สิใช้รถเฮ็ดได้บัดนี้หน่อย ก็จักก็เพิ่นว่า แน่ ตาบอดอีกแล้ว โอ้ย อ้ายงงอีกแล้วนี่กะเนาะ ว่าเคย บ่แม่นเพิ่นสิตันเลยเด้ เพิ่นตันแบบพ่นแบบทางบ่เปื้อน แล้วให้เขาเจ้าเที่ยวทางไงหั้นนะ น้อย บัดแล้วเพิ่นก็ไข น้อย โดย ไปกล้วยตัวคือลายน้อย จักแล้ว เออ งงเงื่อนแล้ว เจ้าว่าไปเขียนใส่ เอาบ่ หางเดียวเขาเห็นที่นี่นะ ไอ้พวก หาแนวเว้าอีกนะ ให้โอ้ย ลงกระทงกระถาอีกบ่ อ้าว ลายสิลืมอยู่อ่ะ 100% บ่ได้ขาย 100% เนาะ บ่ได้ขาย เอาออกมาบ่ได้ อีดีเฮาบ่ได้ตั๋ว จักแน่ได้ เออ อีดี แม่ตู้แล้วยิ้มหน่อยได้หั่นน่ะ บ่ เฮาบ่ได้ขาย นี่เฮารับประกัน 100% จักเปอร์เซ็นต์ 100 200 เลย ยังครบ 32 อย่าง ยังครบอยู่ ไม่รู้มันหลายกว่า 32 เนาะ เออ กะอันนั้นมันเด้ อันยังก็ เฮาก็ลืมจ้ะ บ่ เฮาบ่ได้ขาย ยังอีหลี แต่ว่าเฮาบ่ได้ขึ้นมา มัน สายตา เออ ทางมันเปื้อน ฮะ ทางมันเปื้อน โอเค เดี๋ยวถ่ายรูปให้อ้ายเบิ่งเด้อ มื้อแลงเด้อ โอเค ถ่ายวิดีโอพร้อม โดย โดย นี่รถเฮายังอยู่ นี่เด้อ รถเฮาบ่ได้ขายเด้อ เอาแต่ฮูปก็บ่ได้ ฮูปเก่าอีก บ่ได้เด้ มันกำลังเป็นกระแสอยู่นี่ เออ บ่ได้ บ่ได้ เออ มื้อแลง มื้อแลง บ่ได้ มื้อแลง บ่แม่นว่าทวงบุญทวงคุณทวงหยังนะพี่น้อง แต่ว่าอยากฮู้เด้ หลายคนก็คือสิสงสัยว่า เอารถเจ้าไปใส บ่เห็นขี่ ก็มี FC หลายคนอยู่ เพิ่นก็ถามนะ แต่ก่อน แม่ ก็แม่นอยู่ แต่ก่อนฝนตก เดี๋ยวนี้ฝนเซาแล้ว คือบ่เห็นน้องน้อยขี่รถมาสินะ เพิ่นก็เห็นหลายอยู่คอมเมนต์นะ แต่เฮาก็จักสิเฮ็ดแนวใด เฮาบ่ไปขอนำเพิ่น บ่ อ้ายว่าเหตุผลมันน้อยโพด ค่าหัวซื่อๆ นี่เนาะ โดย รถเฮาก็ต้องมาใช้มาขี่แล้ววะเฮ้ย อ๋อ เดี๋ยวเฮาสิถ่ายเจ้าเบิ่งเด้อ เฮาเมือเฮาสิถ่าย เออ เจ้าถ่ายด้วยแต่หัวมาให้อ้ายเบิ่งเด้อ โดย นี่ เออ มันอยู่ในใด โดย เดี๋ยวเฮาสิถ่าย บ่ เฮาเมือเลย คันเฮาบ่ลืม นั่น มันไปเลยเลย เฮาลืม ไปเลยเลย เห็นบ่ เฮาลืม บ่ว่า เอาอีหลี อีหลี บ่ เริ่มบ่อยากเชื่อแล้วตอนนี้ เอาดี บ่ เออ เฮาอีหลี เฮาบ่ได้ตั๋ว บิดเบือน เออ บิดเบือน คันเฮาตั๋วนี่ คันเฮาตั๋วก็เฮาตั๋ว เดี๋ยวว่าได้ผ้าแห้งลงช่ำนี้เนี่ย ตัวนี้ บ่อยากได้ติ โอ้ บ่เกี่ยวแล้วตอนนี้ บ่เกี่ยวแล้ว นี่ ไปแล้ว ไอ้เบิ่งนี่ น้อย ประมาณ 10 ปลายล้านนี่แหละ มันปล่อยออกแล้วเบิ่ง โอ้ โอ้ย บ่ เฮาบัดขายแล้วเฮาสิเอาหยังขึ้น บัดมีเวียกมีงานเด้ เจ็บเป็นเล่นอุ่น เฮาสิ อันใดสิไปยืมของไผ บัดของเฮามีแล้ว สิขายให้หยังล่ะ บ่ เฮาบ่ขาย 100% โลด เอาอีหลี บี้ไปบี้ไปแล้วสิความจริงสิเปิดเผยเองดอก เอาอีหลี ยังบ่ได้ขาย ยังบ่ได้เว้าหยังนะตอนนี้ เออ เนาะ เฮาบ่ได้ขายเนาะ จักมื้อแล้วบ่ได้ขี่ เจ้าว่าสตาร์ทยากแล้วบ่จัก บ่ น้ำมันน่ะเต็มถัง เต็มถัง เฮาสตาร์ทตลอด สตาร์ทไว้ตลอดอยู่ สตาร์ทตอนเช้าแล้วเฮาสิสตาร์ทนะ สตาร์ทอุ่นเครื่องมันเด้ เครื่องมันอุ่น เอ้ย ใช่เลย โอ้ย เสีย บ่ได้เกิดโลดเจ้า ถ้าเบิ่งอาชีพเจ้า บ่ เฮาบ่ได้ขาย เฮาเอาดี ดับเลยหน่อยหน้าแผงเนาะ บ่ได้ขาย นี่ถามพวกแม่ก่อน แม่ตู้แล้วก็เสียงคอยแถมเราเอากินนี่ บ่ขายดอก บ่ เฮาบ่ได้ขายดี ขาย โอ้ย โอ้ย ได้ แล้ว โอ้ย บ่ได้ขาย ไปขายค่าหัว เออ แม่เฮาก็เป็นพยานให้แล้วเด้ พยานหนึ่งเนาะ โอเค นี่พยาน เออ บ่ตายแล้วบ่เชื่อ เพิ่นเอาผ้าปก บ่เชื่อแล้ว ผมเว้ากับไอ้ไล่ก็ว่าเหลือแต่เชื่อ ก็เออ เริ่มแรกให้ถ่ายคลิปมาให้เจ้าเบิ่ง บ่เชื่อ เอาห่มมา ย่าน FC ลืมเด้ แล้วเจ้าคือเว้ายังเหลือแต่เชื่อ อ่ะ ก็ หยอก เออ เฮาว่าหยอก เออ ก็จบ บ่ถ่ายคลิปมา เฮาลืม เออ ลืม เฮาลืม มื้อแลงเด้อ มื้อแลง มื้อแลง แลงห้ามลืมแท้ๆ มื้อแลงนี่ มื้อแลง เออ เฮาลืมกัน เนาะบี้ โดย เป็นแต่เชื่อบ่แท้เจ้าว่ะ เออ เฮาบ่ลืม เออ บ่ลืม บ่ลืม มื้อแลงนี่ บ่ลืม บ่ลืม สิถ่ายมาให้เบิ่งมื้อแลงนี่ ถ่าเบิ่งเด้อว่าตา เออ เฮาสิถ่าย เฮาสิอัดวิดีโอมามื้อแลงนี่ ส่งให้น้องต้าก็ได้ ให้น้องต้าส่งเข้ากลุ่มก็ได้ไปเลย โดย เชื่อเพิ่นบ่ค่อยได้ อย่าน้อยๆ อย่าเด้ เอ้า พี่น้องเอ้ย ต่างเว้าหยอกน้องเพิ่น ต่างแกมอีหลี ก็ยังฮู้อีหลีแล้ว บ่าวลีก็ยังฮู้ แต่กี้ก็บ่ได้ช่างถามดอก เพราะว่ามันก็ยามฝนก็ฮู้อยู่แหละ มันเปื้อน โดย แล้วก็เห็นทางเขาบ่าวๆ เพิ่นมาถามมื้อนั้น ก็เลยว่าอยากมาถามน้องเพิ่นเบิ่งว่าเป็นแนวใดหั้นนะ โดย คันว่าน้องยังบ่ขายก็บ่ขายหั้นนะ โดย คันขายแล้วก็แล้วแต่ บ่เป็นหยัง ก็บ่มีปัญหา แต่ว่ามันก็ผู้ให้แล้วสิเสียใจหน่อยนึงเนาะ เออ โดย มันก็บ่ได้แม่นเงินอ้ายดอก คืออ้ายเว้าหั้นแหละ โดย แต่ว่าความหมายว่า ถ้าว่าเจ้ายืนยันว่ายังคือเก่าก็โอเค โดย FC ก็สิได้ สบายใจ สบายใจนำหั้นนะ โดย เออ บ่ว่าเจ้าก็สิคิดปานนั้น บ่ เพิ่นซื้อให้แล้วก็ บ่คิด บ่ขายดอก เวลาเจ็บเป็นสิพาแม่ตู้เราไปโรงแพทย์โรงหมอนี่แหละเนาะ นั่นแหละ เห็นว่ากำลังเป็นกระแสอยู่ เฮาก็บ่เฮ็ดปานนั้นดอก ให้กระแสมันยุบก่อนบ่ บ่หยอกได้ตู้เด้อ บ่หยอกกันสิเด้อ อย่าลืมได้ เว้าแท้จริงจังได้ตัวถ่ายรูปนี่ เฮาบ่ลืม แลงให้ส่งให้บ่าวต้าเบิ่ง นะ ถ้าเบิ่งเด้อบ่าวต้า จะให้คนนั้นส่งมาต่อบ่ได้แล้ว ต้องเสียงเจ้าเว้านำได้ เสียงเจ้าเว้านำ สบายดีได้เด้อ นี่รถเฮายังอยู่ เปิดที่ ปัจจุบันนี่ตอนนี้ เออ ถ่ายหน้าเจ้าพร้อมเลยนี่ รถเฮานี่ บิดกระแจสตาร์ทได้นี่ มานั่นรถได้ เออ ได้ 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 บ่แม่นให้คนไทยอันนั้นมาแหละ บ่ได้เด้ ได้ ได้ ขยี้ ตาย ขยี้อย่างเดียว พี่เข้ามาในพี่ บัดนี้มันสิค่ำแล้ว พ่อเป็นไรให้เงี้ยวพี่น้องเอ้ย โอ้ กำลังเก็บรายละเอียดอยู่ในบ่ นี่ ห้องนี้ก็งามเด้พี่น้อง ห้องนี้ก็คักอยู่ คัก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  จักมันตัดมาแล้วมัน พอดีบ่ พอสร้างกะโหลนี่คิดว่าเหลือบ่ เหลือก็บ่หลาย เพราะว่ามีตั้งมีหยังแหน่ มันเลยเฮ็ดโตแก่อันนั้นน่ะ นั่งตั้งสักเฮ็ดในครับ คันว่าเพิ่นบ่นั่นเขา ผนัง ผนัง เออ นักนี่นัก ช่างว่าบ่เป็น แล้วก็สิเหลือก็บ่หลายดอก นี่เทื่อก็น่าจะพอดี ข้างนอกยังบ่แล้ว งามงาม เหลี่ยมที่ใหญ่คักนี่ ไปออกมานอกมาเฮานี่ คือว่าเจ้าอยากเบิกเงินนำบ่ เออ ว่านั่นแหละบ่สำบาย สุขภาพ เป็นได้สุขภาพ ที่บัวอยู่นี่ โอ้ โอ้ย เนี่ยเราบ่สำบาย โอเค เฮ็ดสองคนมีแพรเช็ดคักแน่เนาะ แม่น โอ้ สร้าง คักคักคัก สร้างร้อย สร้างร้อย เออ นี่ บิลไฟมาแล้วเด้นี่ เท่าไรเดือนนี่ โอ้ 900,000 โอ้ บิลไฟอยู่ นอกเรื่องหน่อยหนึ่ง นี่พี่น้องเอ้ย บิลไฟอยู่เฮือนบ่าวลี ให้เบิ่งจะๆ เลยนี่ 900,000 ปลาย 931,000 เดือนก่อนนี่คือว่าล้านปลาย ชีวิต พันกว่าบาท พันกว่าบาท ไป เอาไปนั่งอยู่ระเบียง ไป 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 มา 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 มานั่งกันพี่ ครับ ฮะ ผมนอนก็ได้ ครับ นั่นบ่ เอา เปื้อนเด้อ อึ๊บ เอาแล้วนะ สร้างมันนี่มันอยู่แล้ว เอา สวัสดีเด้อ เป็นจั่งใดล่ะ มันบ่อยากแข็งแรง ฝนตกรินตลอด เป็นหวัดเป็นไออยู่ คือว่าบ่ได้มาเท่าใดมื้อ เป็นจั่งใด บ่สบายเนี่ย กับขัดข้องครอบครัวเพิ่น น้อย เขาเจ้าบ่ได้ ตัวตากฝนเนาะ มากับฝนตกตลอด แข่งฝนมา แข่งฝนเมือก็จำเป็นแหละ ถามได้ซื่อดอก บ่ได้ว่าหยังดอก คือว่าบ่เห็นมาหั้นนะ ได้ยินทีมงานว่า เราบ่สบายบ่ เป็นจั่งใดหั้นนะ ก็บ่ได้ส่งหาได้บ่าวลีก็ เออ คือกันแหละ สร้างก็บ่อยากรบกวนเจ้า คือว่าหั่นแหละ ฝนตก โทรศัพท์ก็ใช้บ่ดีแน่ ก็เลยว่าเฮ็ดกระคอกกระแคกในเฮือนหั่นละ ก่อไปมื้อละก้อนสองก้อน ทั้งเฮือนครัวก็ตั้ง บัดมีน้องเพิ่นมาช่วยก่อให้ เฮ็ดไปจั่งซั่นละ พอได้นี่ให้เพิ่น พอได้เพิ่นซื้อหมูเป็ดแป้งนัวกันมาเบิ่งเพิ่นงวดนี้ แบ่งไป ก็สิญาติซื้อวงกบแน่ จักสิได้จักปอง ยังพอสี่ห้าปอง ทางข้างเมือง ทางเฮือนลุงนะ เป็นไร มัน โอ้ เงินเคิกแล้ว แล้วบ่าวลีได้เฮ็ดคู่มื้อ ใครแน่ เมื่อย คันได้นอนคือตะกี้ก็สิไหวอยู่ เฮาก็ลำบากนำฟืนนำไฟขึ้นนี่แหละ มันเฮ็ดตัดไปพร้อมใครอยู่ อยากได้เท่าใดเงินนำเฮา เออ เบิ่งคันว่ามันนั่นก็ว่าจะได้ประมาณ 5,000 แหละ เพราะว่าแบ่งกัน เพราะว่านั่นแน่ คันว่าได้ คันว่าบ่ได้ก็ยิงตาม จักแก๊สเกาะกะโหลเฮานี่ 60 ยังอยู่เท่าไหร่ 4 แก๊ส 5 แก๊สนี่แหละ จงไว้ 1,000 6,000 เนาะ แม่น จงไว้ 1,000 พอได้มีแฮงเฮ็ดงานเนาะ แม่น เฮาก็พอบ่กล้าเอาดอก คันมันสิเอาลื่นก็บ่กล้า เฮ็ดไปตามเฮานี่แหละ คันสิให้เบิดบ่มีแฮงเฮ็ดงานได้บัดนี้ บ่ได้ เฮาก็ให้ เฮาก็บ่เอา อันคือตะกี้นี่เฮายังฝากไว้นำเจ้า อันนี้มันคือเว้าหั่นแหละ เออ มัน มีแนวเฮ็ด บ่ได้ค่อย มันก็เหลือ เข้า ใจอยู่ เข้าใจอยู่ อันนี้เงินมาแบบมีแบ่งครอบครัว จังว่าอันนั้นอันนี้ เพิ่นก็มีลูกน้อยในคู่มื้อนี่ จักสิเฮ็ดแนวใด โดย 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 ใจเพิ่นอยู่ โดย กะบาปเราอยู่ ว่าสร้างนี่กะ พี่น้อง หาเช้ากินค่ำ เป็นสร้างซื่อๆ ได้ แต่ว่ากะฐานะครอบครัวกะคือฮู้หั่นแหละ ถ้าพี่น้องได้ติดตามคลิปเก่าๆ กะสิฮู้อยู่ ลาวเองก็กำลังสร้างกำลังสากำลังเฮ็ดเฮือนเฮ็ดซานนะ แต่ว่าก็เฮ็ดบ่ทันแล้ว ก่อห้องเดียวบ่เฮือนก็ได้ เฮ็ดได้ มาเมื่อยๆ กำลังเทื่อก็ยาก กอยปูนกอยหยังกลางคืนเนี่ย เมียกอยให้ลูกนอนก็เฮ็ดซอยกันไปหั่นละ ทำพอได้อยู่ พอได้มีบ่อนนั่งบ่อนเซา เอาเงินกีบให้ได้พ่อช่างเอ้ย โดย เงินกีบก็เอา เพราะว่าเพิ่นหั่นบิดแล้ว เพิ่นว่า บิดแล้วบ่ เออ พ่อช่างนี่เงินกีบเงินนั่นก็เอาดอก มันเฮาจำเป็น เอามาก็สองสามมื้อ คือว่าเงินใช้จ่ายแต่ละมื้อ ยางรถก็หัวมื้อวานมื้อซืน อยู่รถ บ่ คันว่าขึ้นมันไกลนี่ ข้อยย่างเมือแล้วหน่อย เดี๋ยวนี้ก็เจ็บหัวอยู่ กินยา เพราะ 1 ล้าน 2 ล้าน 3 ล้าน เท่าไรบิ 5,000 หึ เจ้าเล่นน่ะ ตีเป็น 3,400,000 ซะ ง่ายๆ เลย เอา พ่อช่างเป็นเงินกีบเด้อ เดี๋ยวๆ ขอบใจ เอาให้เจ้า นี่ก็ให้เรา 3,400,000 หรือว่า 5,000 ยัง 1,000 บัดนี้เนาะ แม่น โอเค นั่นแล้วก็ขอบใจหลายๆ มาติดกระเบื้องให้ มีแต่บัดนี้นี่ คันบ่ต่อเพิ่นมีปูนมีหยังก็ คันว่าบ่ต่อสะดวก อยากให้เอาจักรเอาหยังมาฝุ่นมาเจาะนี่เลย แล้วสิเทอันโตพนักให้เพิ่นนี้ ขึ้นมา บันไดบ่ อันผนังอันนี้นี่ แล้วก็บันได มาโบกอันนี้ บันไดเฮ็ดทางไหน คุยกันแล้วบ่ ทางนี้ ขึ้นนี่เลย โดย มีเสาอีกทีนี้ก็เป็นหลักสาม เอาเป็นจับขึ้น อ๋อ ผนังอ้อมไว้นี่บ่ โดย โอ้ ขอโทษ อ้อม เท่าไร พ่อช่างเอานำเท่าไรตัวนี้ เออ แต่กาวหันรวมเบิดทั้งโบกเสาพร้อม ทั้งคันไดเฮ็ดผนังผนัง ตกแต่งเสา มา 5,000 เพิ่นก็ขอ 4,500 แต่ว่ามีผู้อันนั้นละติ น้องน้อย เพื่อว่า โดย เรียกของบ่าวต้า อ๋อ ของน้องบ่าวต้าบ่ น้อง งบของบ่าวต้า อันนี้เจ้าสิต่อเติมให้บ่ แม่น ๆ โอ้ ของเจ้านี่ข้อยก็ปูแล้ว โอ้โห มันก็สบายแล้ว ถ้าแต่เข้าสี อันนี้นะเพิ่นสิเฮ็ดเพิ่นได้งานนี่ เอาขนาดมานี่ แต่เพิ่นสิแต่งเสา โดย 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 โบกให้เสานะ โดย โดย โบก เรียกของเพิ่น นั่นแล้ว 4,500 โอเค ยินดีนำแล้วซั่นน่ะ เฮ็ดตัวนี้ต่อบัดนี้เนาะ แม่น โอเค โอเค สีเฮาเด้บัดนี้ สี บานประตูอีกเด้นี่ ยังแล้วจังหวะ ยัง แต่ว่าทาสีก่อน ทาสีก่อน แม่น สีทางใน มีแต่เจ้าขึ้นมาเลยว่านั่นก็ซื้อกระดาษ กระดาษ เอาแบบนี้ซะ แต่ว่ามันนี่กะ เอาว่าเฮ็ดตัวพายปูนให้มันแล้วเบิดก่อนจังทาบัดเดียว เอ้า แนวใดก็ได้ บ่ได้มีปัญหา ได้เบิด เอ้า มันถ้ามันบ่แล้วเลย แล้วบัดเสาบัดสิวเด้ การทีนี่ทำนี่เด้ นี่แค่นี้ เอาเฮ็ดงานน้องต้าก่อนก็ได้ เอาตัวทาสีมันแล้วเบิดเฮือนเลยเด้อบัด เออ อนามัยแล้วทางใน คือว่าเบิดแล้วเวียกทางใน มีแต่เฮาเวียกสี แม่น อันนี้ก็บ่โดนติ เท่าเจ้าอันใช้เทอันนี้แล้วก็ ขัด เออ ขัด เทแผ่นนั่นแหละ เทแผ่น บ่ยาก บ่ยาก แล้วก็ บ่ยากตัวนี้ ต่อตัวนี้เลย ต่อของน้องต้าเลย นั่นแล้ว ยามมันค่ำ ขอบใจหลายๆ อยู่ดีมีแฮงเด้อ มีแฮงเด้อ สิเมือแล้วบ่ ออกเมือแล้วบ่ จักหน่อยนี่ก็สิออก โอเค โอเค นะ คุยกับน้องน้อยต่อจักหน่อยบัดนี้ มา ได้แล้ว พอทางตามสบายเลย มา ยังมาเฮาบัดนี้ ยังคือเก่าเนาะ ยัง โอเค ขยี้อย่างเดียวมัน ขยี้อย่างเดียวมันนี่นะ กำลังสิลืมน่ะ บ่ได้ลืมจักดิ ไปถ่ายกันแซนรุดก่อนบ่ ถ่ายกระแสหลุด นั่นแล้ว ขอมกขอบใจเอื้อยใจดีเพิ่นเด้อหล่าเด้อ โดย เพิ่นมาฮอดขั้นตอนติดกะโหล คลิปก็ยืดยาวแล้วพี่น้อง ก็เงินน้องน้อยก็เดี๋ยวบอลลี่สิไปไล่เหลือเบิ่ง เด้อ ขออภัย สิไปไล่เบิ่งตื่มว่าเหลือเท่าใดหั้นนะ แต่ว่ากะว่าสีหยังก็น่าจะได้อยู่ สีนี่ ว่านำพัดชัยก็คือว่าเหลือ 4 ล้านพู้นใด อันนั้นก็ โดย น้องพัดชัยนั่นก็ได้ ตะกี้ว่าสิให้เพิ่นจ่ายกะโหลนี่ แต่ว่าพอช่างลาวเผาอยากใช้ก็เลยบอลลี่จ่ายก่อน บ่เป็นหยัง จั่งค่อยว่ากัน ขอบใจเอื้อยใจดีเพิ่นเด้อ อยู่บ้านต้นเผิ้ง เมืองต้นเผิ้งหั่นแหละ แขวงบ่อแก้ว โดย เอื้อยใจดี เอื้อยใหญ่ใจดีเฮา โดย จั่งใดก็ทางน้องน้อยก็ขอขอบอกขอบใจเอื้อยใหญ่ใจดี โดย อยู่บ้าน ต้นเผิ้ง ต้นเผิ้ง เมืองต้นเผิ้ง เมืองต้นเผิ้ง แขวงบ่อแก้ว ขอให้เอื้อยอยู่ดีมีแฮง ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี ปรารถนาสิ่งใดขอให้ได้สิ่งนั้น สมความมุ่งมั่นปรารถนา อย่าเจ็บอย่าจน ร่ำๆ รวยๆ เด้อเอื้อยเด้อ สาธุ สาธุ อันนั้นแหละ บ่าวลีก็บ่ว่าหยังหลาย มีแต่ขอบอกขอบใจหลายๆ ทั้งเอื้อยเพิ่นเนาะ ให้อยู่ดีมีแฮง ให้ร่ำให้รวย ที่ซอยน้องน้อย แล้วก็ซอยอีกหลายๆ เคส เพิ่นเป็นคนเดียวกันที่ซื้อรถให้น้อง แล้วก็เฮ็ดเฮือนให้น้องต่อ ติดกะโหลกอย่างนี้แม่นเบิดเลย โดย ให้อยู่ดีมีแฮงร่ำรวย แล้วก็ขอบอกขอบใจ FC เบิดทุกคนที่ติดตาม ไปก่อน สบายดีพี่น้อง บ๊ายบาย